హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రణదీప్ వ్లాగ్స్ అండి. ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. సో ఈరోజు నీకు వండర్ఫుల్ టిప్ చెప్పబోతున్నాను. విండో కర్టన్స్ కానీ అలాగే మన మెయిన్ డోర్ ఉండే కర్టన్స్ ఉంటాయి కదా, ఏవైనా సరే ఇలా ఈజీగా మీరు వాష్ అయితే చేసుకోవచ్చు వాషింగ్ మిషన్లో. సో నేను చూపించిన విధంగా మీరు 1 by 1 హోల్స్ దగ్గర మీరు ఈక్వల్గా అడ్జస్ట్ చేసుకోవాలి. సింగిల్గా అయినా యాడ్ చేసుకోవచ్చు, లేదా 2 3 కలిపి అయినా మీరు టై చేసుకోవచ్చు. సో నేను ఎలా చూపించానో అదే విధంగా చేయండి. మీరు ఈజీ అయితే వాష్ చేసుకోవచ్చు. మీరు మెషిన్లో వేసినా కానీ ఆ హోల్స్కి ఉండే పట్టి లాంటివి ఉంటాయి కదా, సో అవి అనేవి ఎలాంటి డ్యామేజ్ కాకుండా మంచిగా నీట్గా వచ్చేస్తాయి. వాషింగ్ కూడా పర్ఫెక్ట్గా అయిపోతుంది. సో మీకు ఈ వీడియో కనుక నచ్చితే లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ సపోర్ట్ చేయండి. సో నేను చూపిస్తున్నాను కదా, ఇలా హోల్స్లో నుండి మనం ఒక థ్రెడ్ని అయితే తీసుకొని టై చేసుకోండి. కొంచెం లూజ్గా టై చేయండి, ఎందుకంటే బాగా గట్టిగా టై చేస్తే ఏమవుతుందంటే ఇవి కూడా క్లీన్ అవుతాయి కదా, సో అప్పుడు ఏమైపోతుందంటే ఆ హోల్స్ అనేవి విరిగిపోతాయి. హ్యాండ్ వాష్ అయినా లేకపోతే వాషింగ్ మిషన్ లో వాషింగ్ అయినా కానీ మీరే హ్యాపీగా చేసుకోవచ్చు. మంచిగా సేమ్ మనము క్లీన్ చేసుకున్నట్టే ఉంటుంది. ఎనీ డ్యామేజెస్ అనేవి అసలు ఉండకుండా నీట్గా పర్ఫెక్ట్గా అనేది మనకు అవుతుంది. సో ఈ విధంగా మీరు ఒక క్లాత్ తీసుకొని మీరు చూపించిన విధంగా వీడియోలో ఎలా చూపిస్తున్నానో సేమ్ మీరు అదే విధంగా చేసుకోండి. ఒక క్లాత్ పెట్టేసి ఈ మన కర్టన్స్ ఉంటాయి కదా, వాటినన్నింటిని దగ్గరికి అనుకుంటూ ఇప్పుడు మనం థ్రెడ్ తోటి టై చేసాం కదా, దాంతోనైనా మీరు ఈక్వల్గా టై చేసుకోవచ్చు, లేకపోతే నేను చూపించిన విధంగా మీరు టై చేసుకోవచ్చు, లేదా ఈ క్లాత్ పెట్టేసి పైన ఇంకో థ్రెడ్తోనైనా మీరు టై చేసుకోవచ్చు. సో అన్ని థ్రెడ్స్ ఎందుకు అనేసి మేము ఇలా యాడ్ చేసాము. సో మీరు వీడియో చూస్తూ అయినా ఫాలో అవ్వచ్చు, లేదా మీ ఓన్గానైనా క్లాత్ పెట్టేసి పైనుంచి మీరు వేరే థ్రెడ్ తోటి టై చేసుకోవచ్చు. లేదు మేము హోల్స్కి థ్రెడ్ పెట్టకుండా డైరెక్ట్ ఇలా పెట్టేసుకుంటే అయిపోతుంది కదా అని అంటే అలా అయితే చేయకూడదు. ఎందుకంటే థ్రెడ్ వేయడం వల్ల అవి అటు ఇటు కదలకుండా స్టిఫ్గా ఉంటాయి కాబట్టి అవి డ్యామేజ్ కాకుండా ఉంటాయి. అందుకే మేము దారంతో పెట్టి వాషింగ్ మిషన్లో వేసాము. సో చూపిస్తున్నాను కదా, నేను ఏం ఎడిటింగ్ చేయలేదండి, డైరెక్ట్ వీడియో ఎలా తీసానో అలాగే మీకు చూపిస్తున్నాను. ఎలాంటి ఎడిటింగ్ చేయలేదు, కాకపోతే ఫాస్ట్ ఫార్వర్డ్ పెట్టాను ఎందుకంటే చాలా స్లోగా ఉంది కదా, సో అంతసేపు మీరు చూడరేమో అనేసి నేను ఫాస్ట్ ఫార్వర్డ్ అయితే పెట్టాను. కానీ ఎలాంటి ఎడిటింగ్ అయితే నేను చేయలేదు, జస్ట్ వాయిస్ ఓవర్ అనేది ఇస్తున్నాను. సో ఇలా నేను 15 minutes పెట్టాము. మేము ఎప్పుడో ఒకసారి అంటే ఫెస్టివల్స్కి క్లీన్ చేసుకుంటాం కదా, సో అందుకే హీట్ వాటర్ది పెట్టాము. సో హీట్ వాటర్ది మేము 40% ఏమో 40 degrees ఏమో పెట్టాము. సో 3 times వాషింగ్ పెట్టాము. సో అందుకే మాకు 33 minutes అనేది పడింది. ఓన్లీ 2 కాదు, మొత్తం మా ఇంట్లో ఉన్న విండో కర్టన్స్ అన్నీ అండ్ మెయిన్ డోర్ కర్టన్స్ అన్నీ మేము ఒకేసారి వేసేసాము. సో ఇలా అయితే మీరు ఈజీగా వాష్ చేసుకోవచ్చు. సో వాష్ చేసిన తర్వాత కూడా నేను చూపిస్తున్నాను చూడండి. ఒకలా ఇట్లా ఓపెన్ చేసిన తర్వాత మీకు ఏమైనా డ్యామేజ్ ఉంటుందా అనే డౌట్ కూడా ఉంటుంది కదా, సో అందుకోసమని వీడియో అనేది క్లియర్గా నేను చేశాను. సో నాకు కొంచెం సపోర్ట్ చేశారు. సో ఇలా మీరు వాషింగ్ చేసిన తర్వాత దాన్ని తీసి చూపిస్తే ఇలా ఉంటుంది. ఒకసారి అయితే మీరు చూడొచ్చు. చూసారు కదా, నేను ఎలాంటి ఎడిటింగ్ అయితే చేయలేదు. సో ఇదైతే క్లీన్గా మంచిగా వాష్ అయిన తర్వాత అందులో నుండి వాటర్ పోయి అక్కడ కూడా క్లీన్ అవుతుంది. అక్కడ క్లీన్ కాదేమో అన్న డౌట్ అనేది ఉండాల్సిన అవసరం ఏం లేదు. చూసారు కదా, పర్ఫెక్ట్గానైతే క్లీన్ అయిపోయింది. సో ఈ విధంగా అయితే మీరు వాష్ చేసుకోవడం వలన హోల్స్కి ఉండే వైట్ కలర్ కోట్ ఉంటుంది కదా, సో అదైతే బ్రేక్ కాకుండా మీకు మంచిగా వచ్చేస్తుంది. సో ఈ వీడియో కనుక మీకు నచ్చితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ మా ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ.